हेलो गाइस वेलकम बैक टू अनदर वीडियो ऑफ टेस्टी हैदराबाद। सो इवा इंकोक एक्सक्लूसिव मंडी दच्चा मिस्टर मंडी मेडिपल्ली अंत मैं वरंगल उपल नीचे गटकेश्वरुटे अपेक्स हास्पिटल आपोजिट इंका अपेक्स हास्पिटल आपोजिटे लेफ्ट क्लिके लाइट तो मेरीपोद इंका मंडी संगति लोपल को चूसक लेट्स गो। सो गाइस लोपल के अच्छे वच्चेसाम सूप तोटी एंट्री इच्चिर मन की गर्मागरम सूप चूडडानिकि कलरफुल उंदी एकदम इक टेस्ट चेसि चूद्दाम। ओके सूप अयिते बागुंदी मन की पैन टापिंग्स की आनियन्स अंटे जर्र घाटुंदी गानी बागुंदी सूप अयिते इट्ला गानी चेद्दाम। नेक्स्ट मन मंडी इंका स्टार्टर तो తీసుకొని వస్తా। చూసారుగా స్టార్టర్ తో పాటు మండి తీసుకొని వచ్చేసినా ఇది మన కెబాబ్ చికెన్ అన్నమాట స్టార్టర్ దీని ప్రైస్ వచ్చేసి 289 అంటే 8 పీసెస్ ఇస్తారు దీంట్లో బా చికెన్ మంచి ఉడికిచ్చారు అంటే ఇది మన ఆయిల్ ఫ్రై ఎలక్ట్రిక్ ఆయిల్ ఫ్రై లో చేసిస్తారు అన్నమాట స్పెషల్ గా అంటే వీళ్ళ ఫ్రై ఎట్లుందంటే ఫ్రై చేసేది కూడా టైం సెట్ చేసుకొని మరీ చేస్తున్నారు ఓవర్ కుక్ కాకుండా అంత టైమింగ్ వాడిస్తున్నారు ఒక చికెన్ ఉడకబెట్టడానికి కూడా आ टाइम अट्ला पाटिचर काबट्टेमो टेस्ट कूडा अदे लाइन लो चेसिंदी एम मिस काकुंडा। इंका इदी मन मंडी इल्ले मनं कस्टमाइज चेपिस्कुन्नाम अन्नमाट इदी मटन घी रोस्ट मंडी ब्रोस्टेड चिकेन इदी सिंगल पीस इट्ला सिंगल राइस तो अयिते 349 रूपीस ఇంకా మనకి బ్రోస్టెడ్ చికెన్ ఇట్లా అయితే 289 రూపాయస్ కి ఇస్తారు మనమైతే సింగిల్ సింగిల్ పీస్ ఇట్లా కస్టమైజ్ చేపించుకొని చెప్పినాం ఇంకా కావాలి అనుకున్నోళ్ళు 2 పీస్ ది అట్లా కూడా తినేసేయొచ్చు ఇంకా దీనిలో మనకి టమాటా గ్రేవీ చికెన్ గ్రేవీ ఎలాంగిత్ మయోనీస్ ఇస్తారు కొంచెం డెకరేషన్ మన కోసం దిల్ షేప్ లవివి చేశారు నార్మల్ గా అయితే క్యారెట్ కీరా చేసి ఇస్తారు ఇంకా మన మండి చూద్దాం। राइस क्वालिटी चूस्तुंटे मंची अर्थमैतुंदी इला अब्बा इला पोड़ी पोड़ीगा मंचिगा मंची वासन वस्तुंदी मंडी राइस अयिते बागुंदी कांटे कोंचेम ड्रैला अनिपिस्तुंदी इंका मन की चिकेन ग्रेवी गानी मयोनीस ला गानी पेट्टुकोनि तिन्नामंटे चिकेन ग्रेवी तोटी हाइलाइट उंदी असलु मटन चूद्दाम मटन घी रोस्ट इदी मनं चूसिनां पैन किचन लो मीरु कूडा चूडोच्चु प्यूर् दुर्गानी वाडी अमूल बटर वैसी मरी चेस्तुन्नारु अंटे वीळ्ळु वाड़े स्पाइसेस लो मात्रं कांप्रमाइज़ अय्येदे लेदु इंका मन मटन मंडी पीस चूसिरा एंत साइज़ उंदो अब्बो अब्बा मन स्पून तो अय्येटट्टु लेदु इंका डैरेक्ट चेयि तो लेपेद्दां
మటన్ గీ రోజుది చూసిరా పైన నెయ్యి వేసి వాసన అబ్బా బా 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 మటన్ పీస్ కూడా చూసిరా మటన్ పీస్ ఎంత సాఫ్ట్ ఉందో అసలు ఇంకా మసాలా కూడా మనకి కాజు గ్రేవీ అబ్బా గ్రైండ్ చేసి చేసిరు మంచి గట్టిగా मटन पीस अच्छे नेक्स्ट लेवल असल अंत आल मन बॉइल मल्ल घी रोस्ट काबी नी वासन इला मन मंच इला मसाला तो पेको तिंटे अतिरपे असल काजू ग्रेवी इंका मन की इंक चिकेन ग्रेवी इत अवसर लेकिन मटन घी रोजपड़े एन कं ग्रेवी टू मच हेवी वैसे असल इंटे इंका मन ब्रोस्टेड चिकेन अन्ट अंत केएफसी स्टाइल मन की आई फ्राई पैन कोटिंग अब मंच को ब्रोस्टेड चिकेन केएफसी स्टाइल इकड़ा ब्रोस्टेड चिकेन एक्व सेलिंग अन्नवा इंक इला मयो मुझे केएफसी इंत उड़कोवेमो चिकेन मत हाईलाइट मयोनीस मुझे इक मंडी राइस कल కొట్టినామంటే నెక్స్ట్ లెవెల్ ఉంది టేస్ట్ అయితే అసలు మనకి ఇప్పుడు తింటుంటే మనకు బాధ అనిపిస్తుంది ఏంటంటే మనం కాలేజ్ పోయే టైంలో ఇలాంటి మండీలు ఎందుకు దొరకలేవా అని బాధ అవుతుంది కానీ అప్పు లేకపోతే ఇప్పుడైతే దొరికింది దొరికినప్పుడు తినేసేయాలి ఇంకా కాలేజ్ నుంచి వచ్చిన దోస్తులకు అయితే ప్రైవసీ కూడా ఉంది కర్టెన్స్ పెట్టి గ్యాప్ ఇచ్చి మంచిగా పార్టిషన్ చేసి ఇచ్చేసారు ప్రైవసీ కూడా మెయింటైన్ చేసుకోవచ్చు బ్రోస్టెడ్ చికెన్ అంటే మనం ఎట్లుంటదో పైన పిండి పిండి ఉంటది అనుకున్నాం గానీ కిరాకుంద అసలు ఓవరాల్ అయితే మండీ రైస్ గాని मटन चिकेन एकदम टेस्ट इंका दींट इला मन की चला वेरइटी उन्ई मटन ज्यूसी मटन घी रोस्ट चिकेन रोस्टेड चिकेन ज्यूसी अट्ला चाला डिफरेंट टाइप्स ऑफ असॉर्टेड मंडी अट्ला चाला डिफरेंट टाइप्स ऑफ मंडीस उन्ई मन मंडी की कावाले सल्लगा कूल ड्रिंक्स स्वीट्स डेजर्ट्स मनमे इपू कद्दूका खीर तीसुकुंदाम इला फिनिश चेसुकोनी कद्दूका खीर तोटि वस्ता सो गाइस मन मंडी अच्छे अंदर इला सक्सेसफु कंप्लीट इंक मन की इंकोक मैजिक चयबोना इन मैं कद्दूका खीर तीसकोन वस्ता चूसीरा कद्दूका खीर वे मध्य मन की मैजिना इंडिया गॉट टैलेंट की पीलिर का अड़कते मर इक वीडियो एवर दीस्ट आईपोना లేకపోతే అక్కడికి వెళ్ళిపోతే మీకు వీడియోస్ మిస్ అయిపోతుండే కానీ సబ్స్క్రైబ్ చేసుకుంటే లేరు సబ్స్క్రైబ్ చేసుకోండి అప్పుడు ఇలాంటి ఎన్నెన్నో కద్దూకా కీర్లు వచ్చేస్తా ఉంటాయి ఇది కద్దూకా కీర్ అన్నమాట అబ్బా ఇది మనం చెప్పిన రీజన్ ఏందంటే చాలా స్వీట్స్ ఉన్నాయి కానీ ఇది చాలా థిక్ ఉంది కద్దూకా కీర్ది అంటే ఇది స్పెషల్ చెఫ్ వీళ్ళకి ప్రిపేర్ చేసి సెపరేట్ గా ఇస్తాడంట అందుకని చెప్పి మనకి సజెస్ట్ చేశారు కద్దూకా కీర్ టేస్ట్ చేద్దాం ఎట్లుందని ఆ స్వీట్నెస్ మంచిగా మంచిగా ఏమంటారు డ్రై ఫ్రూట్స్ టచ్ అయ్యి కొంచెం మైల్డ్ కోల్ తోటి జబర్దస్త్ ఉంది ఈ సమ్మర్ లో మంచిగా మండి తిన్నాక ఇలాంటి ఒక డెజర్ట్ చేసినాం అంటే సెట్ అవుతది అసలు ఇట్లా ఫినిష్ చేసుకుందాం నో ప్రాబ్లం వీడియో నచ్చితే లైక్ చేయండి షేర్ చేయండి ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి మీరు కూడా వచ్చి ట్రై చేయాలనుకుంటే మిస్టర్ మండి మేడిపల్లిలో ఉంది అపెక్స్ హాస్పిటల్ ఆపోజిట్ లోనే
మ్యాప్ లింక్ వచ్చి డిస్క్రిప్షన్ లో ఇచ్చేస్తాం, నో ప్రాబ్లం. అంటిల్ దెన్ సీ యు ఇన్ ద నెక్స్ట్ వీడియో. అప్పటి వరకు జాగ్రత్త ఉండండి, టేక్ కేర్, టాటా, బై బై.